코골이 완전 정복하는 방법. 코골이 해결을 위한 필수 아이템 3종 비교. 스타일리시한 블랙으로 밤의 매력을 업그레이드하세요. 코골이로 잠을 설쳐본 적이 있으신가요? 혹은 비강 확장기 디자인에 불만이 있으신가요? 발음숨의 의료용 코골이 완화 비강 확장기 DH01BK는 부드럽게 코에 밀착되어 효과적으로 코골이를 완화합니다. 모던한 블랙 디자인 덕분에 잠자리에서도 스타일을 유지할 수 있습니다. 이 제품은 코골이와 디자인, 두 마리 토끼를 잡는 최적의 솔루션입니다. 사용자들은 이 제품으로 편안한 숙면을 취했으며 특히 시크한 블랙 컬러에 만족했다고 합니다. 세련된 디자인과 탁월한 효과로 코골이를 해결해보세요. 밤새 꿀잠을 선물해드릴 라이프톡 입벌림 방지 테이프와 함께하세요. 입벌림으로 인한 구강 건조와 코골이는 수면의 질을 훼손합니다. 우리의 혁신적인 입벌림 방지 솔루션은 그런 문제를 해결하고 편안한 숙면을 제공합니다. 이 제품은 오래 사용해도 안전하며 유통기한도 2028년까지 걱정 없습니다. 블랙 컬러로 세련된 이 테이프는 14세 이상 누구나 쉽게 사용할 수 있습니다. 입을 닫아주는 마법으로 밤새 구강 건조와 코골이를 확실히 예방하세요. 많은 사용자들이 이미 그 효과를 경험하고 있으며 구강 건조가 눈에 띄게 줄어들고 코골이가 개선되었다고 합니다. 라이프톡과 함께라면 달콤한 꿈속 여행이 가능합니다. 입 벌리면 고생. 밤마다 코골이와 건조함에 시달리신다면 편안한 숨결의 완벽한 해결책을 소개합니다. 바로 편안숨 수면 입 벌림 방지 테이프입니다. 이 혁신적인 제품은 배터리가 필요 없어서 언제 어디서나 간편하게 사용할 수 있습니다. 게다가 긴 유통기한 덕분에 안심하고 오랫동안 사용할 수 있습니다. 입이 벌어지는 걸 막아주고 코골이를 줄여주며 입안 건조까지 방지해줍니다. 편안한 잠자리를 원하신다면 최적의 선택인 편안숨과 함께해보세요. 사용 후기들을 살펴보니 코골이가 줄어들고 아침에도 입이 마르지 않아 상쾌하다는 평이 많습니다. 고객들의 간편함과 효과에 대한 높은 만족도를 보장드립니다. 편안한 숨결을 원하신다면 지금 시작하세요. 배터리 걱정 없는 스마트한 수면 보조용품, 편안숨 안에서 가능합니다.